ދަރިފުޅު ބީ ކެއާފުލް އިނގޭ. އޯކޭ. އޫޕްސް. ދަރިފުޅު، މަ މި ބުނީމެއްނު ކެއާފުލް ވައްޗޭ. ސޮރީ މަންމީ. އިޓްސް އޯކޭ. ކޮބާ ރެޑީތަ؟ އޯލްމޯސްޓް ޑަން. ޓެކްސީ އެބަ އާދޭ މިހާރު. ދަރިފުޅު ދޭ އިނގޭ ބައްޕައާއެކު، މަންމި މި އަންނަނީ. އޯކޭ. ދަބަސް ހިފައިގެން. ލޫކް ކިހިނެއް؟ ރޯދަ ވަރުބަލިތަ؟ ހާ. ޝާފިއު މަންމަ ކައިރިއަށް ދައްޗޭ އިނގޭ ހާރުކާން. މާބޮޑަށް ބަނޑުހައިވަންޏާ ހުންނާނެ ފްރިޖްގަ ވެސް އެއްޗެހި ސްޓޯ ކޮށްފަ، ކާތި. ރޯދަމަހެއްނުން ދެން އެހާ ބަނޑުހައެއް ނުވާނެ. ބައްޕި ބާއި ކިޔާލާ އަވަހަށް. I'll miss you ބައްޕި. މަންމަ ބުނާ ބަސް އަހާތި އިނގޭ. އޯކޭ. ކާފައަށް އެހާ އުނދަގޫ ނުކުރާތި. އޯކޭ. އޯކޭ. ދަނީ އިނގޭ. ބާއި. މަންމި ކޮއްކޮ ދަންތަ؟ ދެން މިހާރަކު ނޫން ދަރިފުޅު. ދަރިފުޅާ، އެސޮރު ދިޔަދީ. ހަތަރު ފާރު ތެރޭގަ ބަންދުވެފަ ތިބުމަށްފަހު މިކަހަލަ މަޖާ މާހައުލަކަށް އާދެވުނީމަ ބޭނުންވާނެ ކުޅެލާ ދުވެލާ ހަދާލަން. އަނެއްކާ ރޯދަވެސް ކުރުވާނެނު. ދަރިފުޅު ބީ ކެއާފުލް އިނގޭ. މަންމީ، ލުކް. އަހާ ކޮއްކޯ، ތިއޮން ހަޑިވީއެއްނު އެއްކޮށް މިހާރު. އޫޕްސް. ދެން އަނެއްކާ ޖެހެނީ ޗޭންޖް ކުރަން، ހިނގާ ދާން. އެ ދެން އެހާ ކަމެއް ނޫނޭ ދަރިފުޅު. ބައްޕަ ދާއިރު ހުރި އެއްޗެއް ވެއްޖެއްޔާ ދޭންވީއެއްނު. ތި ވަށިގަނޑު ތިހިރީ ހުރި އެއްޗެއް ވިއްޔަ. ބައްޕަވެސް ބޭނުން ކުރަނީ މިތަ؟ ދަރިފުޅު ތި މެޝިނެއް ފޮނުވިފަހުން ދަރިފުޅު މަންމަ އެންމެ ކަމުދަނީ ތިވައްތަރޭ ބުނީ. ބުނި ކިތަންމެ ވަރެއް ދާފަ ހުއްޓަސް ފިލާނޭ ބުނީ. އެއީ ތެދެކޭ. މަންމީ. ވާވް، މެޖިކް. ކާފަ ކޮންއިރަކުތަ ބަންގި ގޮވާނީ؟ ދަރިފުޅު މާބޮޑަށް ބަނޑުހައިވީތަ؟ ހާ. ދެން މާގިނައިރެއް ނެތޭ ބަންގި ގޮވާކަށް. އޯކޭ. الله أكبر، الله أكبر. الله أكبر، الله أكبر. އަހާ ދަރިފުޅު، އެންމެ ފުރަތަމަ ކޯއްޗެއް ކާނީ؟ ކަދުރު. ކަދުރު ކާނީ. ދަރިފުޅާ، މި ހީވަނީ ހަމަ ދަރިފުޅު މަންމަ ގިރާފަ ހުރި އެއްޗެކޭ. ކާފާ. ކާފާ، މާމަ މިސްވަނީތަ؟ ވަރަށް ބޮޑަށް. ލޫކް ވެސް. އެހެންތަ؟ ދުވަހަށް އާރޯކަން ގެނުވާ، ދުވަހަށް ހިތްފަސޭހަވެވިދާ، ދުވަހުގެ ރޫހު. ހާއި. ކޮންތާކު؟ ޖިމްގަ. ކޮބާ ލޫކް؟ ނިދާފި މިހާރު. އެހެނެއް ނުވާނެ. ކޮންމެ ދުވަހަކު ބައްޕަޔާއެކީގަ އެވަރަށް ރަށު ތެރޭގަ އެބަ ދުވޭ ވިއްޔަ. އެހެން ވަރުބަލިވާނެއްނު. އަޅާ ނުލާ. ކުޑަކުދިން އުޅޭނީ އެހެނެއްނު. ވަރަށް މިސްވޭ އިނގޭ. ސޭމް. މިހާރު ހަފްތާއެއް ވަނީ ދޯ؟ Yeah, it's okay. ބައްޕަގެ ހުރި ހަމައެކަނި ދަރިއެއްނުން ތީ. މިވަގުތު ޝާފިއަށްވުރެ ބޮޑަށް ރިޝްގެ ލޯބި ބޭނުންވާނީ ބައްޕަޔަށް ދޯ؟ I know. ބައްޕަ ވަރަށް ހިތްވަރު ގަދަ އަސްލު. މުޅި ގޭގަ މަންމަގެ ހަނދާންތައް ވިއްޔަ. ހަމަ ހީވަނީ ކައިރީގަ އުޅޭހެން. އެއްކަލަ ރޯން ފެށީ ދޯ ތި މިހާރު؟ ހިތްވަރު ކުރޭ. ދެން ނެތެއްނު އަންނަން މާގިނަ ދުވަހެއްވެސް. ނުރޯ. އޯކޭ، ބާއްވަނީ އިނގޭ. ޓޭކް ކެއާ. ސީ ޔޫ. ބޭއްވީ އިނގޭ. ބައި ބައި. ދުވަހަށް އާރޯކަން ގެނުވާ. ދަރިފުޅު އަދިވެސް ބަދިގޭގަތަ؟ ފުލައިޓު ގަޑި ޖެހެނީ ލޯންޗް ނައްޓާލާނެ ބައިގަޑި ތެރޭގަ. މިދެން އެހާވަރުގެ ކަމެއް ނޫނެއްނު ބައްޕާ. ހާރަށް ތައްޔާރުކޮށްލަނީއޭ މި. އެހެން ހުރިހާ ކަމެއް ރެޑީއޭ. މަންމި، ލޫކް ނުވޭ މާލެ ދާހިތެއް. އެހެންތަ؟ ދެން ސްކޫލަށް ދާން ޖެހޭނެއްނު އެކަމަކު. އޯކޭ. ދަރިފުޅު އަވަސްކޮށްލަ. ބައްޕަ އެބަ އަންނަން. ބައްޕާ. ދެން ކާންވާނީ މި ބާސްމަތީ އިނގޭ. މިހާރު ވާނެ ވަރަށް ސިއްހަތަށް ބަލަން. ހަބީބާތަ ކައިރީގަވެސް ބުނެފިން ކޮންމެ ރެއަކު ކާން ގެނެސްދެއްޗޭ. އާ، ބައްޕަ ތި ހަނޑޫ ހާދަ މީރޭ. ހައްޓަށް ވެސް ހަލުވި. ދަރިފުޅު ދެން ބައްޕައާ މެދު އެހާ ހާސް ނުވެ ބަލަ. ނިކަން ހުބަ ލޯބި ދީފާ، ނުހަނު އޯގާވެ ދީފާ، އެޔަށް ދޭނެ ޖަވާބަކީ ކޮބާބާ؟ ނިކަން ހުބަ ލޯބި ދީފާ، ނުހަނު އޯގާވެ ދީފާ، އެޔަށް ދޭނެ ޖަވާބަކީ ކޮބާބާ؟ ނިކަން ހުރޭ އެކަނިވެ ދީވާނާ. ހައްވާ، އިރާދަކުރެއްވިއްޔާ އަހަރެމެންނަށް މައިންބަފައިންނަށް ކަމޭހިތާ ރަނގަޅު ދަރިއެއް ބޮޑުކުރެވިއްޖެ. މި މާޔޫސްކަމާ މި އެކަނިކަން، މި ޝާމިލްވި ނިމުންތައް އަދާ. އުފަލާ ހެވާ އެދި. އެދިފާ. ކުރެވެން ނެތުމުން މިހިތުން އިންތިޒާރު. ޚިޔާލުގާ މަ ނުނިދިފާ. އޯގާވެދޭތޯ ބަލަން. ފިކުރުގާ އެ މަ ދިވާނާ ކުރެވެން ނެތުމުން މިހިތުން އިންތިޒާރު. ޚިޔާލުގާ މަ ނުނިދިފާ. އޯގާވެދޭތޯ ބަލަން. ފިކުރުގާ ވޭ މަ ދިވާނާ. ކުރެވެން ނެތުމުން މިހިތުން އިންތިޒާރު. ކުރެވެން ނެތުމުން މިހިތުން އިންތިޒާރު. ޚިޔާލުގާ މަ ނުނިދިފާ. އޯގާވެދޭތޯ ބަލަން. ތި ފިކުރުގާ ވޭ މަ ދިވާނާ. ކުރެވެން ނެތުމުން މިހިތުން އިންތިޒާރު. ސަޕްރައިޒް. ދަރިފުޅު ނުފުރަމުތަ؟ ބައްޕަ ބަހައްޓާފަ ދާކަށް ހިތްހަމައެއް ނުޖެހުނު. ދެން ދަންޏާ ދަނީ ކާފަ ގޮވައިގެން ދޯ؟ ޔެސް. ހިނގާ ހާރު ކާން ދޯ؟ ހިނގާ ހާރު ކާން. މި ރޯދަ މަހު އާއިލާއާއެކު އޮންނަ ގުޅުން އިތުރަށް ބަދަހިކޮށް، އެއްވެސް މީހަކު އެކަނިވެރި ކޮށްނުލަމާ. ޚިޔާލުގާ މަ ނުނިދިފާ. އޯގާވެދޭތޯ ބަލަން. ތި ފިކުރުގާ